พี่น้อง มื้อนี้วันที่ 20 พฤศจิกายน ปี 68 ช่างอึ่งสิพาพี่น้องมาเบิ่งพันธุ์ข้าว อันนี้คือ กข 24 นี่พี่น้อง กข 24 สำหรับฤดูกาลนี้เนาะ อันนี้คือน่าน 59 เบอร์ 18 นี่พี่น้อง ของฤดูกาลนี้ล่ะ บัดนี้ พันธุ์ข้าวของช่างอึ่งทั้งสองพันธุ์นี่ คือมันเบิดแล้ว เบิดแล้ว บ่คู่กันแล้ว เพราะของช่างอึ่งมีบ่หลายเนาะพี่น้อง แต่ว่าอันนี้นี่ ช่างอึ่งสิจ่งไว้ สิจ่งไว้ถ้าสีหนึ่งให้พี่น้องเบิ่งว่า ฮอดหน้าน้อง ฮอดหน้าน้องนี่มันสิอ่อนบ่สำหรับสองพันธุ์นี้เนาะครับ เพราะว่าพี่น้องหลายคนถามมาว่าฮอดหน้าน้องมันสิอ่อนบ่ มื้อนี้ช่างอึ่งก็เลยจ่งไว้ว่าสิสีให้พี่น้องเบิ่ง อันมื้อนี้ช่างอึ่งก็มาสีข้าว นี่ สีข้าวกล้องไว้ถ้าสีกินจะ ไว้ถ้านึ่งหุงกินเจ้าของนี่ล่ะ บัดนี้ผู้ใดที่อยากฮู้จักว่าข้าวสองพันธุ์เนี่ย ฮอดหน้าน้องมันสิอ่อนบ่ บ่ต้องไปเถียงกัน เดี๋ยวช่างอึ่งสิสีแล้วก็สินึ่งให้เบิ่งตอนพุ้นล่ะฮอดหน้าน้อง แต่ว่าสำหรับปีนี้พันธุ์ข้าวสองพันธุ์นี่ของช่างอึ่งเบิดแล้ว เพราะมันมีบ่หลายเนาะครับ นี่ล่ะช่างอึ่งเหลือไว้ส่ำนี้ล่ะ พอสิได้สีอัน ถ่ายคลิปให้พี่น้องเบิ่งพุ้นล่ะ ยามฮอดหน้าน้อง ผู้ใดที่อยากฮู้จัก กดติดตามช่างอึ่งไว้นี่ สองพันธุ์นี่สิสีให้เบิ่งว่าฮอดหน้าน้องมันสิอ่อนบ่เนาะครับ